সাহাবা হদ্দে, রসুল রাজি গরন, খোদা রাজি অইয়্যে দে। নবী রাজি অইলে খোদা রাজি। আজিয়া আঁরাত্তুন ইমান লইন্যা বাইর অইয়্যে, আমল লইন্যা বাইর অইয়্যে। এত্তর এক্কান শবে বরাত গেল দে হুজুর। জাগায় জাগায় আঁরে মাইনষে রিপোর্ট দে, হয় শবে বরাত বলে কিতাবত নাই, শবে বরাত বলে কোরআনত নাই। তাহলে কোরআনত আর শবে বরাত কিল্লাই থাইক্তো? কোরআন অইলদে আরবি ভাষা, শবে বরাত ইবা ফার্সি ভাষা। বেয়াক্কল, এডে শবে বরাত ফাইবো না, এডে লাইলাতুল মুবারাকা না ফাইবো। শবে বরাত কোরআনত কিল্লাই থাইক্তো, এডে লাইলাতুল মুবারাকা না ফাইবো। বড়দিঘির পার সুলতান নসরত শাহ নুরানি ও এবতেদায়ী মাদ্রাসার 9তম সালানা জলসা, এই নুরানি ইমানি মাহফিলের সভাপতি উস্তাজুল উলামা আল্লামা মুফতি সৈয়দ মোহাম্মদ তসির রহমান আল কাদেরী সাহেব কিবলা মুদ্দাজিল্লুহুল আলী, মঞ্চে তশরিফ ফরমা বুজুর্গ উলামায়ে কেরাম, সামনে বসা শ্রদ্ধেয় মুরব্বিয়ানে আজম, সামিইনে এজাম, নওজোয়ান ভাইঅল, ছোড ছোড আদরর বাচ্চাঅল, পর্দার আড়ালে চতুর্পাশে ওয়াজ শ্রবণকারী পর্দানশীন মস্তুরাত মা বইনঅল, রহমানি ওয়া রাহিমাকুমুল্লাহু তাআলা ফিদ দারাইন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আঁই গুনাহগার, নাখাইঞ্জার, নাচিজ, নালায়েক, আল্লাহর দরবারত ফুরন্ত শুকর আদায় গরির। ইয়ানর মইধ্যে যে সমস্ত বুজুর্গ আলেম অলর নাম দেক্কি, ইন বেয়াগ্গুনর সামনে আঁই একজন তিফলে মক্তব। বেশাবেশি আলেম ওলামার নাম আছে, হতে হতে সময় যাইবো গই দে, আঁই কিয়রে নাম ধরি ন হই দি দুঃখিত। এই স্টেজে তো যারা তশরিফ ফরমা আছন, বেয়াগ্গুনরে অনরা চিনন, বেয়াগ্গুন বুজুর্গ ওলামায়ে কেরাম, তারার পাঁচ ওয়াক্ত নামাজ জামাতর সাথে আদায় গরে। অনরা যারা সুন্দরভাবে মজলিসত আইয়েরে বইস্যুন, আল্লাহ পাক অনরা বেয়াগ্গুনর আসা যাওয়ারে কবুল আর মঞ্জুর গরক, আমিন হন। যারা এই মাহফিলর ইন্তেজাম গইজ্যুন, টাকা পয়সা খরচ গরি, আল্লাহ তারার টাকা পয়সার ভিতরে অফুরন্ত বরকত দান গরক, আমিন। আজিয়ার মাহফিল উভয় জগতত আল্লাহ আঁরা বেয়াগ্গুনল্লাই নেজাতর উসিলা গরি দউক। খাস গরি মওতর বিছানত আল্লাহর মাহবুবর নুরানি চেহারা আনোয়ার চাই চাই কলমা শরীফ ফরিবাল্লাই তৌফিক দান গরক। আঁই গুনাহগারে কোরআন শরীফর উগ্গুয়া আয়াত ফইজ্যি দে হতার লাই। প্রথমত আকিদা, আকিদা মানি ইমান। যাত্তে ইমান আছে, ইবার নামাজ, রোজা, হজ, যাকাত, তসবিহ, তাহলিল, ডিলা, কুলুপ, আবা, কাবা, জুব্বা, বেয়াগ্গিন কবুল অইবো দে ইমান থাকিলে, ঠিক না বেঠিক? এতাল্লাই ইমান আগদি, আমল ফরদি। ইমান আগদি, আমল ফরদি। এই শোন, এই যে, হদে ইবা কি? কলেমা। কলেমা মানি ইমান। ইমান যেত্তে আইন্যুত, এলা নামাজ ফরো, রোজা রাখো, হজ গরো, যাকাত দো। আমল ফরদি, ইমান আগদি। তে বর্তমানে যে ওয়াজর সাগরত আঁরা ডুবি লই কিয়া, এক্কান ওয়াইজ অইলে ইয়ান 1 কোটি ওয়াইজর, ইতারার ইনির দ্বারায়। দোয়ানত যাইলেও ওয়াইজ, ফকেটর ভিতরেও ওয়াইজ, গাড়ির মইধ্যেও ওয়াইজ, তরকারি বেচর দে এডেও ওয়াইজ, লোয়া লর দে এডেও ওয়াইজ। এত ওয়াইজর মধ্যে ডুবি লইয়ে, তারফরেও ইমানত্তুন দূর সরর দে, ইমান উজন অইয়্যের। ওয়াইজর ভিতর ডুবো, ইমান তোয়াই ন ফার। ইমান নইন্যা আছে দে দইন্যা নাই, আমলও নইন্যা আছে দে দইন্যা নাই। এতাল্লাই অনরারে হইজ্যি, আঁরার ওয়াজ ইন উনিয়েরে, অনরা একানদি নুন একানদি গিয়ে গই। শক্ত ইমানদার বানাইলে, এডিল্যা প্রতিষ্ঠানর দরকার আছে, অয় না হঅ। ইবা তৈয়ার অইয়েরে বারিবো। তে অনরা ইমান আকিদা কারে কয়, ইয়ানর মেসাল দিবাল্লাই উগ্গা আয়াত ফচ্ছি দি। ওহাশি নামে এক ব্যক্তি, যিবারে হিন্দা মাইয়াফোয়া ইবা ভাড়া গরি আইন্যে দে, বদরর যুদ্ধর মাইজ্যে তাইর বাফরে উতবারে কতল গইজ্যে দে, ইবার নাম সাইয়েদেনা আমির হামজা রাদিয়াল্লাহু তাআলা আনহু। তে বাফরে কিয়া কতল গইল্যো বদরর যুদ্ধত? এই বদরর বদলা লইবাল্লাই ওহুদত আইস্যে আবু সুফিয়ানর নেতৃত্বে 3000 সৈন্য লইয়েরে ওহুদর ভিতরে গলি গেইয়ে গই, ডাইরেক্ট মদিনা শরীফ গলি গেইয়ে দিয়া ওহুদত। বদর তো 80 কিলোমিটার দূরে। এহন ওহুদত গলি গেইয়ে দে কত বড় সাহস, 3000 সৈন্য লই। আঁর নবী খবর ফাইয়্যে, হুজুররে খবর দিয়ে, ক্ষমতা তাইলে আইস্তো হঅ। তো হুজুরে শুক্রবার দিন জুমার নামাজর ফরে উগ্গা আনসারির জানাজা ফরাইলো। আনসার মানি যে হুজুররে যারা মহব্বত গরিয়েরে মারহাবা হইয়া উজাই বারাই লইয়্যিল মদিনা শরীফ, ইনরে আনসার হয়। এত্তুন উগ্গা এন্তেকাল অইয়্যে, ইবার জানাজা ফইজ্যে। জানাজা ফরানোর ফরে হদ্দে বা, ইতারা তো তারিখ দি ফেলাইলো হালিয়া শনিবারে যুদ্ধ, শাওয়াল মাসত। এহন আঁরা হজন যাইয়ুম চাই তৈয়ার অ। হঠাৎ গরিয়েরে রসুলে 1000 তোয়াই ফেলে। উইতারা 3000, আর মুসলমান হ হাজার? 1000। এনে যাতে যাতে মাইল 1.5 মাইল গেইয়্যে এরি। সাদে এক ব্যক্তি, তার নাম অইলদে আব্দুল্লাহ ইবনে উবাই ইবনে সুলুল, মুনাফেক, 300 সৈন্য লইয়েরে আঁর নবীত্তুন জুদা অই গেইয়্যে। নাউজুবিল্লাহ ন কইবে? রসুলত্তুন জুদা অই গেইয়্যে, তার রসুলরে ফিছ দি ফেলাইয়্যে 300। আর হশত আছে? 700। তে হুজুরে হদ্দে বা, ইতার লই, ইতা বারবার আঁরার লই হইজ্জা বাজাইতো চাদ্দে, ন বাজাইয়্যো। ইতা নিশ্চয় মোটা অঙ্কে কেউত্তুন খাইয়্যে, আজি আঁরার লই ডিস্টার্ব ইন গরের। চলো আঁরা 700 যুদ্ধ গইত্তাম যাইয়্যুম। আল্লাহ যুদি রাজি থাকে, এ 700 3000-র মোকাবেলা গরিয়েরে বিজয় লাভ গইজ্যুম। বড় গরি হঅ সুবহানাল্লাহ। হুজুর গেইয়্যে গই 700 লইয়েরে জবলে রুম্মান, অর্থাৎ গলিবার রাস্তা আছে দে যিবা, ইবারে হদ্দে জবলে রুম্মান। ইবা ছাড়া ওহুদর ভিতরে গলনর আর জাগা নাই। উতারা তো ফইল্যা গলি গেইয়্যে 3000। হুজুরে ফথ ইবা আটকাইয়্যে। হদ্দে বা তোঁয়ারা 50 জনরে আঁই দায়িত্ব দিলাম আব্দুল্লাহ ইবনে জুবাইরর নেতৃত্বে। তোঁয়ারা 50 জন তীরন্দাজ, তোঁয়ারা ইয়ত্তুন ন লড়িবে। আঁই মনে হইলে আরো 600 লইয়েরে ফরাজয় গইজ্যুম, মনে হইলে বিজয় গইজ্যুম। কিন্তু তোঁয়ারা 50 জন ইয়ত্তুন ন লড়িবে। তে গরাই দিয়ে 50 জন। হুজুর আরো 600 লইয়েরে ভিতরে গলই। গলই ফজরর নামাজর ফরে যুদ্ধ শুরু অই গেল। তুমুল যুদ্ধ চলের। এক পর্যায়ে এই ওহাশি নামে মানুষ ইবারে ভাড়া গরি লই আইস্যে দে হিন্দা, আঁই আঁর বাফর বদলা লইয়্যুম, যেহনে উফায়ে তুই আমির হামজারে শহীদ গরি দিবি, আঁই তোরে যেদ্দুন টিঁয়া তোয়া সেদ্দুন দিয়ুম। ইবা অইলদে আবু সুফিয়ানর বিবি। তে তো যুদ্ধ গইল্যে আমির হামজার সাম্মে কিচ্ছু ন। হামাহা যেত্তে সাম্মে আইস্যি, তো সৈয়দনা আমির হামজা হদ্দে, ওডা বাঘর সাম্মে কেনে ফেউয়া অলি। এ লড়াই লই গেল গই দি, এদ্দুর যাতে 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 প্রায় 3 মাইল অতিক্রম গরি গিয়ে গই। হুজুর মনে গরেদ্দে তে এহনো সাম্মে আছে, কিন্তু হঠাৎ গরি বিরাট এক ফাত্তরর উঅর ধরি বই গিয়ে গই। সৈয়দনা আমির হামজা রাদিয়াল্লাহু তাআলা আনহু ফাত্তর ইয়ান অতিক্রম গইত্তে, তে ফিছত্তুন এন ভাবে তীর মাইজ্যে যে, আরে, এক্কই তীরে সৈয়দনা আমির হামজার ফিডেদি তীর গলই, বুকুদি বাইর অই, দরাত গরি ফরি গিয়ে। ইন্না লিল্লাহি। দরফর, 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 দরফর গরের, ডরে ঢাকে ন যার। একবারে সিধা অই গেইয়্যে, তীরগো হোঁয়াই লইয়েরে, হিন্দার বাড়িত যাইয়েরে ডাক দি, "হিন্দা, তোঁয়ার বাফরে বদরর যুদ্ধত যেবা কতল গইজ্জিল, মুসলমান অলর বড় পলওয়ান, যেবার নাম আমির হামজা, এবারে আঁই শহীদ গরি দিয়াছি, এবার আঁরে মোটা অঙ্কে ফুরস্কার দি ফেলো, বড় গরি হঅ, নাউজুবিল্লাহ। বেলে আঁরে মোটা অঙ্কে ফুরস্কার দি ফেলো। হদ্দে তোঁয়ারে ফুরস্কার দিম দে আচ্ছা, আঁই আগে আমির হামজার লাশ চাইয়ুম। আইস্যি লাশর গুরাত। আইয়েরে হদ্দে, হামজা, হামজা, তুঁই আঁর বাফরে কতল গইজ্জিলা, আঁই আজিয়া তোঁয়াত্তুন বদলা লইর। তুঁই চাই থাকো, আঁই বদলা লইদ্দি। তুঁই জিন্দা, তুঁই মরা ন। তাইলে কাফের অলে স্বীকৃতি দিয়ে দে, শহীদ অল জিন্দা। শহীদ অল। ইন টিন হই, ওহাশিরে হদ্দে তোর লয় যা কন্ট্রাক্ট আছিল, ইয়ার ডবল দিয়ো, ইবারে এদ্দুর মইধ্যে টুকুরা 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 গরি দে। এই ওহাশি টুকুরা গইত্তে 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 বরাবর 70 টুকুরা গইজ্জে। হিন্দা মাইয়াফুয়া ইবা সৈয়দনা আমির হামজার কলিজা মোবারক টানি লইয়েরে চিবি চিবি রক্ত ফালাইয়ে। শেষ প্রান্তে তারা বাড়ি ঘরে গেলগই, ইন ছিঁড়ি মিড়ি দিল। ইন্দি রসুলে পাক সাহেবে লওলাক বলে উগ্গা তীর খাইয়ে দে পা মোবারকত। বড় শক্ত তীর খাওয়ানোর পরে আতিক্কা উঁড়র ফিডর উত্তুন নবী ফরি গিয়ে দে গর্তর ভিতরে। এদ্দুর আল্লাহর মাহবুব বেহোশ অই গিয়ে গই। মুসলমান অলে যুদ্ধ গইত্তে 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 বারবার চায় দে নবী হুজুর, যত তলোয়ার মারামারি গরিবে গরক, বারবার চায় দে নবী হুজুর। দেখতে উঁড়র ফিডর নবীরে দেখা ন যার। হঠাৎ গরি শয়তানে এক্কান বাতাস উড়াই দিয়ে কি হঅ? قد مات محمد، قد مات محمد، قد مات محمد। অর্থাৎ মুহাম্মদ মারা গেইয়ে। নাউজুবিল্লাহ হঅ না। এ হতা হনর দেরি নাই। মুসলমান অলর হইলজা ভাঙ্গি গেইয়ে। হায় রে, যে নবীর প্রেমর মইধ্যে যুদ্ধ গইত্তে পারছি, এই নবী যদি দুনিয়াত্তুন বিদায় লইয়ে দে অয়, হাল্লাই যুদ্ধ গইজ্জুম বুলি হই, ঠাস গরি ময়দান ছাড়িয়েরে, যে যিন্দি ফারে ইন্দি সরি গেইয়ে গই, লুকি গেইয়ে গই মুসলমান অল। কাফের অলে হালি মাঠত দৌড়াদৌড়ি গরের। অনেকক্ষণ বাদে রসুলর হুঁশ আইস্যে। ডাগদি দেখে দুগ্গো সাহাবা আছে, ইবার নাম ওবাদা ইবনে জাররাহ। ইবারে হদ্দে, "ওবা, তুঁই আঁর এই তীরগো হোয়াই লইত ফারিবা নি?" হদ্দে, "হুজুর, ফাইজ্জুম।" ধরিয়েরে যেত্তে টান দিয়ে, উফ, এন হইতে সাহাবা বন্ধ গইজ্জে। "কিরে বা, তুই বন্ধ গইজ্জো যে?" হদ্দে, "হুজুর, অনে উফ হইয়্যন দে, আঁর হইলজা ছিঁড়ি গেইয়ে। আঁই নবীরে দুখ দিয়েরে ইবা হোয়াইতাম ন।" "তো কেনগরি হোয়াইবে?" হদ্দে, "হুজুর, চাইয়ুম।" আতিক্কা উঠি ফরিয়েরে, দাঁতে হোঁরাইয়েরে, আস্তে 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 সিধা গরি টানতে টানতে তীরও বাইর গইজ্জে, সৈয়দনা ওবাদা ইবনে জাররাহর দুয়া দন্দান মোবারক শহীদ অই গেইয়ে। তাড়াতাড়ি চাই দিয়েরে খুন মোবারক বন্ধ গরি ব্যান্ডেজ বাঁধি দিয়ে। তই দুশমনে রসুল অলে হয় যে, নবী যদি নূর অইয়ে দে, ইবাত্তুন উহুদর যুদ্ধর রক্ত কা ফইজ্জে? এহন আঁরা সুন্নি অলে যেত্তে যুক্তি ইবা উনে, হদ্দে অয়, হতা তো ঠিক ফালার, অয়, অয়, হই ফেলে। মানে? ও বেডা, রসুলে পাকর শরীল ইয়ান আগাগোড়া মোজেজা। আল্লাহর নবীর শরীলর ভিতর বলে দুইয়ান জিনিস একসাথে বসবাস গরে, এক্কান বশরিয়ত, এক্কান নুরানিয়ত। যে সমত বশরিয়ত গালেব অয়, এ সমত রক্ত ফরিবো, যে সমত নুরানিয়ত গালেব অয়, এ সমত সূর্যর ছায়া ফইত্তো ন। বড় গরি হঅ সুবহানাল্লাহ। ফন্না ইন ফরিবেল্লাই জামিয়া যন ফরিবো। কারণ মুহাদ্দিস আছে দে এডে, ফন্না আছে দে এডে, আর অইন্য মিক্কা টন্না আছে দে, টন্না, ফন্না নাই। এনে অইয়ো হইবিলে অদ্দে। এক্কান হতা খিয়াল রাইক্কো। তে হদ্দে বা, সাহাবা অল বেগ্গুন সরি গেইয়ে না? হদ্দে হুজুর, ইতারা সরি গেইয়ে মাঠ হাইল্যা। তই আঁর উট হডে? হদ্দে হুজুর, উডে অনর অপেক্ষায় গাতর মুখর মাঝে লুডি লইয়ি চাইর ঠেঙ্গা জানোয়ার। তো হুজুরে হদ্দে, আঁরে উঁডর ফিডর চরাই দও। এবার লেগাম ধরো, আবু সুফিয়ানে সানি, তুঁই লেগাম ধরো। চলো মাডর মাঝে যাই। মাডর মাঝে যাইয়েরে নবী কাফের অলর উদ্দেশ্য গরি ডাক দিয়ে, এই কাফের অল, এডে হনো সাহাবা নাই, আঁর উয়ারে হনো সঙ্গী সাথী নাই, বেগ্গুন সরি গেইয়্যে, আঁই একা। এবার ক্ষমতা থাকিলে আয়, হনে যুদ্ধ গরিবি, আঁই একজনে তোরা বেগ্গুনর মোকাবেলা গইজ্জুম। আঁরে হন হইত ফারস? أنا النبي لا كذب وأنا ابن عبد المطلب। আঁই অইলাম দে সইত্য নবী, আঁই মিথ্যা নবী ন, আঁই অইলাম দে আব্দুল মুত্তালিবর বেটা। সুবহানাল্লাহ। হদ্দে ইবা আব্দুল মুত্তালিবর বেটা কা হইল? ইবার বাফর নাম তো আব্দুল্লাহ। হদ্দে আব্দুল্লাহরে তো হুজুর ন দেখে। হুজুর দুনিয়াত আইবার 6 মাস আগে আব্দুল্লাহ ইন্তেকাল ফরমাইয়্যুন। হুজুররে আদর গইজ্জে দে আব্দুল মুত্তালিবে, বাফ ডাইক্কে দে আব্দুল মুত্তালিবরে, এতাল্লাই ইবা রসুলর বাফ। ইয়ান দাদারে বাফ ডাকন, ইয়ান নবীর সুন্নত। দাদিরে মা ডাকন, ইয়ান নবীর সুন্নত। সুবহানাল্লাহ হঅ। হদ্দে ইবা একে তো কাবা ঘরর মুতওয়াল্লি, বিশ্ব চিনে, ইবা মশহুরিয়তর মিক্কে ইশারা দিয়েরে আব্দুল মুত্তালিবর বেটা হইয়্যে দে। ইয়ান তুঁই মিছা হইয়েরে এডে ভুল ধইত্তা ন যাইয়্যো। দাদারে বাফ ডাকন জায়েজ, দাদিরে মা ডাকন না জায়েজ। আঁরার এডে ডাকে না ন ডাকে? ওবা ন মাতো হঅ। যারাত্তে মা ন ফায়, দাদি ফাইল্যে দাদিরে মা ন ডাকে, নাজায়েজ হইত ফারিবো না? ফতোয়াবাজি অল, ফতোয়াবাজি অল। খালি ফতোয়াবাজ। নিজর ফতোয়া নিজে ন জানে। আইয়ুন কি হইর উনন। চাইদে হুজুর বলে ডাক দিয়ে দে, أنا النبي لا كذب وأنا ابن عبد المطلب। এই আওয়াজ ইয়ান বলে বরাবর 40 মাইল ফঁছি গেইয়্যে। হ মাইল? সাহাবা গুজরি কাঁদি উইট্টে, ভাইরে ভাই, নবী মারা গেইয়্যে বুলি হনে হইয়্যে দে? এহন তো আঁর নবীর নুরানি কণ্ঠ আঁর কানত বাইজ্জে, আঁর নবী জিন্দা আছে। ও ভাই, আঁরারে এ ধুকা হনে দিল হঅ? আঁর নবী তো জিন্দা আছে, নবীর নুরানি কণ্ঠ আঁর কানত বাইজ্জে। কিসালি দুঁরস্যো না, বদর উহুদর মাডত দুঁরস্যো না? চারিমিক্কাত্তুন যেত্তে বেগ্গুন আইয়েরে নবীরে ঘিরি ফেলাইয়্যে, কাঁদি কাঁদি হদ্দে, রসুল, আঁরার গুস্তাখি মাফ গইজ্জো, আঁরা ধুকা খাই, আঁরারে হনো উগ্গুয়াই হইয়্যে দে, قد مات محمد، قد مات محمد, মুহাম্মদ মারা গেইয়্যে। এই শব্দ হনো উগ্গুয়াই হইয়্যে দে রসুল, ধুকা খাইয়েরে আঁরা সরি গেইয়ি দে। আর জীবনত হনোদিন সইত্তাম ন। এবার যেদ্দুগুন তীর আইবো, আঁর নবীর শরীল উজো, বেগ্গুন সিনা ফাতি দিয়েরে লই ফেলাইয়্যুম। তইলে নবী মারা গেইয়্যে শব্দ ইবা ফইল্যা শতানে হইয়্যে দে, হনে হইয়্যে দে? আবার হঅ, হনে হইয়্যে দে? এহনো ফইয্যন্ত যারা নবী মরি গেইয়্যে হঅ, ইন বেগ্গুন শতানর ছোট ভাই। আজি হায়াতর নবী দে ইয়ানর দলিল দিম ইত্তিরে। তহন সাহাবা অল জমা অই গেল, উন্দি কাফের অল আবার বাইর অইয়্যে। বাইর অইয়েরে হুজুর উডর ফিডর আছে, উছলত দে, হুজুররে উদ্দেশ্য গরি গরি তীর মারের। আবু তুফাইল নামে একজন সাহাবা, বউত বড় ফেট, ইবারে আবুল বতন হয়, বড় ফেট, লাম্বা উডিল্যে, তীর যেবা আইয়্যে, ফাল মারি মাত্তর ফেডর ভুতর লই ফেলায়। তীর যেবা আইয়্যে আঁর নবীর লাই, ফাল মারি মাত্তর ফেডর ভুতর লই ফেলায়। এইভাবে ফেডর ভুতর তীর লইতে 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 বরাবর 3100 তীর খাইয়্যে। ফেট জালি জালি অই গেইয়্যে, রক্ত বেগ্গিন জমিনত ফরি গেইয়্যে। এবার হদ্দে, রসুল, আঁই তীর বেগ্গুন লই ফেলাম। অনে আঁরে এবেলা বিদায় দঅন, আঁর লয় অনর লয় জাগায় জাগায় দেখা অইবো। হুজুর, অনে আঁরে বিদায় দঅন। এন হইতে বাস লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। শহীদ অই গেইয়্যে নবীর সামনে সাহাবা। শহীদ অই গেইয়্যে, তুমুল যুদ্ধ চইল্যে। যুদ্ধ গইত্তে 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 কিছুক্ষণর ভিতরে মুসলমান বিজয় লাভ গরি ফেলাইয়্যে। বড় গরি হঅ, সুবহানাল্লাহ। আঁর নবী হনো যুদ্ধর মইধ্যে ফরাজয় নয়, আঁর নবী হনো যুদ্ধর মইধ্যে জীবনত ফরাজয় নয়। তই সাহাবা অলরে হদ্দে বা, আঁরা তো 700 আছিলাম, ওই 50 জন সহ, এহন হজন আছি গনি ফরি চঅ। হদ্দে হুজুর, বেগ্গুন লাশ এবং জিন্দা যারা আছে বেগ্গুন গনি ফরি চাই দে 699 জন ফাইলাম। আরেকজন ন ফাইদ্দে হুজুর। হদ্দে ইবা হন? হদ্দে হুজুর, ইবা সূর্যত্তুনও বেশি ফরিচিত। ইবা আম্মতে রসুল, অনর চাচাজান, সৈয়দনা আমির হামজারে ন ফাইদ্দে হুজুর। বড় গরি হঅ সুবহানাল্লাহ। হদ্দে হুজুর, ওহাশির ইবার মোকাবেলাত আইস্যিল, ওহাশিরে লড়াইয়েরে ইক্কা গেইল গই দে দেইক্কিলাম, আর ফিরি ন আইয়্যে। হুজুর ইক্কা যা শুরু গইজ্জে, যাতে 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 ওই যিয়েন্দি শহীদ গইজ্জে, ইয়েন্দি দেকের দে রক্তয় ভরা এক এক্কান অংশ ফা যার। আল্লার নবী চিনি ফেলাইয়্যে না, চাচাজানর হাত। ইয়ানর বালে নবী একবার জানাজা, আরেক্কান ফাইয়্যে ইয়ানর একবার জানাজা। এইভাবে 70 টুকরার উঅর 70 বার জানাজা আদায় গইজ্জে দে নুরুন নবীয়ে চাচাজান আমির হামজাল্লাই। টুরো বেগ্গিন তোয়াই লই বাজে বাজে বোয়াই দি আনি দফন গইজ্জে। দফন গরনর ফরে ইয়ানদি আরো সাতজন দফন গইজ্জে। আরগুন বেগ্গুনরে জন্নতুল বকি শরীফত নি এক কবরত দফন গইজ্জে হুজুরে। সুবহানাল্লাহ। তো হুজুর ফজরর নামাজ ফরি তারফর দি সিধা যেত্তে যার গই, উঁয়ারে সাহাবা অল যার। যাইয়েরে চাইদে হুজুরে চাচাজানরে জিয়ারত গরের। ইন খেয়াল গরন ইয়া, জিয়ারত, অনেকক্ষণ জিয়ারত গরি। এইভাবে একদিন, দুই দিন, তিন দিন উপর্যুপরি জিয়ারতত গেইয়্যে রসুল। চতুর্থ দিনর দিন যাইবার সমত উট লইয়্যে, ছঅল লইয়্যে, ভেড়া লইয়্যে, দুম্বা লইয়্যে, ডেস্কি ফাতিলা লইয়্যে, রান্না বান্নার ব্যবস্থা বেগ্গিন লইয়েরে যাইয়েরে জবো গইজ্জে। কিয়ারে হদ্দে তোঁয়ারা রান্না বান্না গরো, কিয়ারে হদ্দে তোঁয়ারা দরুদ সালাম ফরো, কিয়ারে হদ্দে তোঁয়ারা কোরআন তেলাওয়াত গরো। এইভাবে তবরুক যেত্তে গেইয়্যে, হুজুরে নিজে ফাতিহা দিয়্যে তবরুকত, ফাতিহা দিয়েরে সাহাবা অলরে বন্টন গইজ্জে, খাইয়্যে দাইয়্যে। তই সাহাবা অলে ফুছার লইল দে, রসুল, আজিয়া চাইর দিনর দিন ইয়ান এত বড় আজুমা কিল্লা গইজ্জন দে? হদ্দে আঁর চাচা সৈয়দনা আমির হামজাল্লাই ওরস গইজ্জে, উঁয়ারে যেদ্দুগুন শহীদ অল শহীদ অইয়্যে, বেগ্গুনল্লাই ওরস গইজ্জে দে। অর্থাৎ আল্লার মাহবুব নবীয়ে চাইর দিনর দিন শহীদানে ওহুদল্লাই ওরস পালন গইজ্জে। বড় গরি হঅ, সুবহানাল্লাহ। ওরস আছে না নাই হঅ? তোঁয়ারা তো ওরস নাই হঅ। খাইতো দিলে নরলি ফইজ্জন্ত ফুরাই হঅ। হুজুর ওরস গইজ্জে। হইদে সাহাবা, আঁই যতদিন বাঁচি থাইক্কুম, আঁই আইয়েরে ইয়ানদি ওরস গইজ্জুম। যদি আঁই দুনিয়াত্তুন পর্দা অই যাই, তোঁয়ারা আইয়েরে ফত্যেক বছর এই দিনর মইধ্যে ইয়ানদি ওরস গরিবা। এতাল্লাই ওরসর দলিল বড় মজবুত। হাদিসে কওলিও, হাদিসে ফেলিও। অর্থাৎ রসুলে নিজে ওরস গইজ্জে, ওরস গরিবাল্লাই হইয়্যেও। মানে, তো ইনে বুখারী ফরে দিন এডে ন ফায়। এতাল্লাই ফন্না দুই কিসিম। কেয়াই তর্জুমা সহ ভাঙ্গি চুরি ফরে, আর কেয়াই মতন ফরে। কারণ তর্জুমা ফরাইলে ফোয়া বেগ্গুন সুন্নি অই যাইবো। অনুবাদ ফরাইলে ফোয়া বেগ্গুন সুন্নি অই যাইবো। এতাল্লাই সুন্নি ন অইবাল্লাই খালি মতন ফরা। আন ফলান ইবনে ফলান, লে লে লে। হতা গম গরি খেয়াল গইজ্জো। রসুল যেত্তে দুনিয়াত্তুন পর্দা গেল, চাইর দিনর দিন সৈয়দনা আবু বকর সিদ্দিকে 1000 উট জবো গইজ্জে হদ্দে মদিনা শরীফ, 1000। উরি খানা মেজবানি। তো বারো রাষ্ট্রত্তুন যারা হুজুরর জিয়ারতত আইস্যে, ইতারা ফুছার লদ্দে খলিফাতুর রসুল সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু, অনে ইয়ান এত বড় আজুমা কিল্লা গইজ্জন দে? হদ্দে, আল ইয়াউমা উরুসুন নবী সাল্লাল্লাহু আলাইহি সাল্লাম। আজিয়া চাইর দিনর দিন আঁই নবীর উরুস গইজ্জি দে, বড় গরি হঅ সুবহানাল্লাহ। হুজুর আইস্যে, নারায়ে তাকবীর। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, সভাপতি সাহেবের আগমন, প্রিন্সিপাল হুজুরের আগমন, নুরানি সুন্নিয়া বোর্ডের মান্যবর চেয়ারম্যানের আগমন, জামিয়া আহমদিয়া সুন্নিয়া আলিয়ার সাবেক সহ অধ্যক্ষ হুজুরের আগমন। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, আহলে সুন্নাত ওয়াল জামাত, নুরানি সুন্নিয়া বোর্ড বাংলাদেশ, নুরানি সুন্নিয়া বোর্ড বাংলাদেশ, সুলতান আশরাফ শাহ নুরানি ইবতেদায়ী মাদ্রাসা সভাপতি সাহেবের আগমন। আহলান সাহলান, আহলান সাহলান। আহলান সাহলান। 70 টুকরা গইজ্জে। হঠাৎ গরি ইবা একদিন রসুলর দরবারত আইস্যে। ইয়া রাসূলুল্লাহ, আঁই কলমা ফরি মুসলমান অইতাম আইস্যি। হুজুরে চোখ দুনুয়া হাডি ফেলাইয়্যে, ইক্কা চেহারা ফিরাই ফেলাইয়্যে। ইন্দি যাইয়েরে হদ্দে, রসুল, আঁই কলমা ফরি মুসলমান অইতাম আইস্যি। হুজুর আরেক মিক্কা ফিরি গেইয়্যে। ইন্দি যাইয়েরে হদ্দে, রসুল, আঁই কলমা ফরি মুসলমান অইতাম আইস্যি। হুজুর আরেক মিক্কা ফিরি গেইয়্যে। তইলে কি বুঝিলে? হুজুর শক্ত গোস্সা, তার উঅরে হুজুর গোস্সা। এহন তে তো আর হনো উফায় ন ফাই। এক কিনারে যাইয়েরে হদ্দে, খোদা, ফার বরাবর গুনা গইল্লেও তোঁয়ার নবীর কদমত আইবাল্লা হইয়ো, তোঁয়ার নবী রাজি অই গেলে আল্লাহ তুঁই বলে রাজি। এ হতা সাহাবা অলে কোরআন শরীফর আয়াত ফরিয়েরে হোয়াহুয়ি গরেদ্দে, আঁই উন্নি। এই হিসাবে খোদা, আঁই তোঁয়ার নবীর কদমত আইস্যি, আঁর গুনা মাফ চাইবাল্লাই, কিন্তু তোঁয়ার নবী আঁর উঅর নারাজ। আল্লাহ তুঁই দয়া গরি মেহেরবানি গরিয়েরে তোঁয়ার নবীবেও আঁর উঅর রাজি অইয়ে দে এডিল্লা এক্কান ব্যবস্থা গরি দেও না। কারণ আল্লাহর নবী যদি নারাজ থাকে, আল্লাহ তুঁইও নারাজ। ইয়ান সাহাবা অলে হোয়াহুয়ি গরেদ্দে আঁই উন্নি। ইয়ান উঅরে আঁর বিশ্বাস, আল্লাহ তোঁয়ার নবীও আঁর উঅরে এক্কানা রাজি গরি দেও না। বড় গরি হও সুবহানাল্লাহ। আল্লাহ হদ্দে, এ হালাইয়ে সুসিক্কা হালা। নারিশ বনত ফেলাইলে মশায় মস্কারি গইত্তো ন। এডিল্লা দামিশ। তে হদ্দে এ হালাইয়ে কাফের অইলে কি অইবো? ইতে তো হতা হদে হদে হইত জাইন্নি। ইতে যদি হইতো, আল্লাহ তুঁই খালেক, ইবা মখলুক, তুঁই স্রষ্টা, ইবা সৃষ্টি, সুতরাং আঁই তুঁই রাজি অইলে ফুরাই গেল, ইবা রাজি অন আঁত্তু দরকার নাই। এডিল্লা হইলে আঁই রাজি ন অইতাম। ইতে যেত্তে বারংবার হদ্দে আল্লাহ, তোঁয়ার নবীও রাজি অইয়ে দে আঁর উঅর, এডিল্লা ব্যবস্থা তুঁই গরি দেও। বড় গরি হও সুবহানাল্লাহ। হদ্দে ইয়ান উঅরে আঁই রাজি। ও জিবরিল, তুই যা, আঁর বন্ধু গোস্সা অইয়ে দে বরহক, কিন্তু আঁর বন্ধুর গোস্সা ফানি গরিবাল্লাই দুনিয়ার মইধ্যে হনকিয়ত্তে ক্ষমতা নাই। একমাত্র আঁই যদি চিডি ফেঠাই, বন্ধুর গোস্সা ফানি অই যাইবো গই। বড় গরি হও সুবহানাল্লাহ। তহন জিবরিল আমিন কোরআন শরীফ লইয়েরে আইস্যে। বিসমিল্লাহির রহমানির রহিম। قل يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله. ও রসুল, অনে হই দিয়ো, কুল, অনে হই দিয়ো, ইয়া ইবাদি, হদ্দে, আজিয়া অনর বন্দা হঅ অনে, ইয়ান আল্লাহ শিখাই দেদ্দিয়া। এই চঅ, অনর বন্দা হঅ অনে, গোস্সা ফানি গরেদ্দে। অথচ আঁরাত্তু এডিল্লা হনো শিক্ষক অলর হাছে মুরব্বি অলে ফোয়া লই যাইয়েরে হয় যে, "হুজুর, ইবা আঁর ফোয়া ন, আজিয়েত্তুন অনর ফোয়া, অনে মারো হাডো, আঁই হনো আফিত্তি গইত্তাম ন, আড্ডি আনিয়া সাম্মান তাইল অইবো, আজিয়েত্তুন আঁর ফোয়া ন, অনর ফোয়া।" এডিল্লা হইয়েরে উস্তাদরে গছাই দে নে ন দে? আজি আল্লাহ হদ্দে, বন্ধু, আজি অনর বন্দা, আঁর বন্দা ন, অনর বন্দারে অনে কি গরিবেন গরো। ইয়া ইবাদিয়াল্লাযীনা আসরাফু, এ আঁর বন্দা অল, তোঁয়ারা গুনা গইত্তে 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 ফার বরাবর গইল্লো, লা তাকনাতু মিন রাহমাতিল্লাহ, আল্লাহর রহমতত্তুন নৈরাশ ন অইয়ো। ইন্নাল্লাহা ইয়াগফিরুয যুনুবা জামিআ, আল্লাহ সমস্ত গুনা মাফ গরি দিত ফারে। ইন্নাহু হুয়াল গফুরুর রহিম। বড় গরি হঅ সুবহানাল্লাহ। এই আয়াতে কারিমা ইবা নাজিল অনর দেরি নাই। আল্লাহর নবী হদ্দে, "বা, এ হালাইয়ারে ডাকো তো, এ হালাইয়ারে ইক্কা ডাকো।" আইস্যে। চক্কাডা হুজুর, তুঁই গোসল গরো, উজু বানাও, দুজানু বইয়ো, হুজুরে কলমা ফরাইয়ে। কলমা ফরানোর ফরে হদে বা তুঁই কলমা ফইজ্জো না? হদে ফইজ্জি হুজুর। তই ইয়া কি অইয়ো দে? হদে হুজুর, অনে হন না আঁই কি অই? হয় তুঁই এতর কাফের আছিলা, এহন মুসলমান অইয়ো। হদে হুজুর, তো মুসলমান অই দে না, নবী চাই চাই কলমা ফইল্লে ইবা সাহাবা ন অয় নে? হদে অয়, সাহাবা অইয়ো তো। হদে সাহাবা অইলে কি অইবো? যত বড় সাহাবা অইবে না কেন, আজিয়েত্তুন আর চোগর সামনে আর ন ফরিবে। আজিয়েত্তুন তুঁই যেডে চোগে ফথ দেখো, এডে যাইবা গই। কারণ তুঁই আঁর কলিজার টুকুরা চাচারে টুকুরা টুকুরা গইজ্জো যে, আঁর কলিজার টুকুরা অই গেইয়ে। বহর গরি তোঁয়ারে দেখিলে, আতিক্কা চাচার কথা মনত ফইল্লে দুনো চোগর ফানি আইলে, তুঁই জ্বলি ফুরি ছাই যাইবা গই দে, তুঁই জ্বলি ফুরি ছাই যাইবা দে। এতাল্লাই আঁই নবীর চোগর সামনে ন ফরিবা। যিক্কেত্তুন আইস্যো ইক্কা যও গই, কলমা ফরাই দঅন আছে, ফরাই দি, বড় গরি হও, সুবহানাল্লাহ। ইবা হদে, আরে, আল্লায় কোরআন শরীফ নাজিল গইজ্জে দে, নবীয়ে আল্লারে শরমাইয়ারে আঁরে কলমা ফরাইয়ে। কিন্তু আঁর দুঃখ যিয়ান আছে, ইয়ান নবীত্তে 16 আনা রই গেইয়ে। তা আঁই আইস্যিলাম দে তো নবী রাজি গরিবাল্লাই। আঁই তো নবী রাজি গরি ন ফাইল্লাম। এনে বক গরি কদম চাই বেড়াই ধরি হদে রসুল, আঁই বুইজ্জি, অনে আঁর নারাজ। আঁই কাফের আছিলাম, ন বুঝিয়েরে টিঁয়ার লোভত ফরি। হুজুর, আঁই উগ্গা মুসলমানর বড় পলোয়ানরে টুকুরা টুকুরা গরি দি। এহন হুজুর, আঁই যেত্তে কলমা ফরি মুসলমান অইলাম, অনে আঁরে অর্ডার দঅন, হত বড় কাফের, হন দাজ্জালরে টুকুরা গইল্লে অনে রাজি অইবেন। আজিয়েত্তুন ইয়ান অইবো দে আল্লার এবাদত, আঁর নবী রাজি গইজ্জুম দে, বড় গরি হও, সুবহানাল্লাহ। ইয়ান অইবো দে আল্লার এবাদত, অনে রাজি অইবেন দে ইয়ান আঁর এবাদত, অনে হই দিয়ো, হারে কতল গইজ্জো। তে হুজুরে হদ্দে, ভন্ড নবী গুইট্টি অডে ওয়াই মুলকে ইয়ামানত। ইতার নাম অইয়ে দে মুসাইলামাতুল কাজ্জাব। তুঁই যও, ইতারে কতল গরি আইলে, তই আঁই তোঁয়ারে চোখ খুলি চাইয়ুম দে। বড় গরি হও সুবহান। অস্ত্র শস্ত্র লই বাইর গিয়ে। মুলকে ইয়ামানত যাই চেষ্টা গইত্তে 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 রাইতে দিনে ঘুম নাই, রসুল রাজি গরিবাল্লাই, উইতারে কতল গরিবাল্লাই। এহা তক্কা রসুল দুনিয়াত্তুন পর্দা অই গিয়ে গই, ন ফাইল গই। সিদ্দিক আকবর খেলাফত নশিন অইয়ুন। এই সিদ্দিক আকবর খেলাফতর অবস্থাত একদিন তারে তীর মাইজ্জিল দে, বোরে বোরে এক্কই তীরে সিনা দি গলাই ফিডি দি বাইর গরিয়েরে দুনিয়াত্তুন বিদায় গরি দিল। রক্ত মাখা তীরগো খোঁয়াই লইয়েরে, অস্ত্র শস্ত্র লইয়েরে, এবার মদিনা শরীফ উজা রওয়ানা গইজ্জে মুলকে ইয়ামানত্তুন। আঁইট্টি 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 হদিন লাইগ্গে হঅ। আইয়নর ফরে অস্ত্র শস্ত্র বাদ দি রাখিয়েরে, উজু গোসল গরি রসুলর দরবারত যাই ডাক দিয়ে, সাইয়্যিদি হাবিবি ইয়া রাসূলুল্লাহ, আসসালাতু ওয়াসসালামু আলাইকা সাইয়্যিদি ইয়া হাবিবাল্লাহ। সালামি পেশ গরনর ফরে হদ্দে রসুল, এতদিন আঁই মদিনা শরীফর জমিনত ন আই, অনর ওয়াদা ফুরন গরিত ফাজ্জি দে রসুল আইস্যি যে, অনরে হাজিরি দিবাল্লাই। ইয়া রাসূলুল্লাহ, আজি এক্কেনা চোখ দুনো খুলিয়েরে আঁরে চাই ফেলো। অনে হায়াতুন নবী, অনে জিন্দা নবী, অনে আঁরে চাইবার ক্ষমতা আছে। অ রসুল, আঁই অনরে ন দেখিলেও অনে আঁরে দেখতে লাইগ্গুন। আঁর ঈমান, আকিদা, বিশ্বাস অইয়ে দে, আঁর নবী হায়াতুন নবী। সাহাবায়ে হদ্দে রসুল হায়াতুন নবী, আর তুঁই যদি হদ্দে রসুল মরা নবী, তোঁয়ার ঈমান আছে না ইয়ান হঅ? তোঁয়ার ঈমান আছে? তে ঈমানর কথা হইলে হদি বেগাইল দে। আঁই কি গাইল দি দে? আঁই এডে হনিকারে হাঙ্গির বড় ডাক্কি দে। তো গাইল দি দে কি? কি গাইল দিলে মানে? আরে হঅ না। গাইল কি দিলাম? তোঁয়ারা তো মাঝে মধ্যে ইতার লই বিরি যাও, অয়, অয়, ইবা এক্কানা গাইল দি। হঅ গই নে, গাইল দিল, এতক্কেন ডলাডলি যাদ্দো, আঁর ওয়াইজও ন হমে, আঁই এখনো ই বন্ধ ন গরি যে তিন গেজান ফরে তিন গেজাই। সাহাবা হদ্দে, রসুল রাজি গরন, খোদা রাজি অইয়ে দে। নবী রাজি অইলে খোদা রাজি। আজিয়া আঁরাত্তুন ইমান লইন্যো বাইর অইয়্যে, আমল লইন্যো বাইর অইয়্যে। এত্তর এক্কান শবে বরাত গেল দে হুজুর। জাগায় জাগায় আঁরারে মাইনষে রিপোর্ট দে, হয় শবে বরাত বলে কিতাবত নাই, শবে বরাত বলে কোরআনত নাই। তাহলে কোরআনত আর শবে বরাত কিল্লাই থাইকতো? কোরআন অইলদে আরবি ভাষা, শবে বরাত ইবা ফার্সি ভাষা। বেআক্কল এডে শবে বরাত ফাইবো না, এডে লাইলাতুল মুবারাকা না ফাইবো। শবে বরাত কোরআনত কিল্লাই থাইকতো, এডে লাইলাতুল মুবারাকা না ফাইবো। তো এডিল্লে হইয়েরে শবে বরাতর এবাদত বন্ধ গরি দিল। আর আঁই আনোয়ারুল বয়ান উগ্গা চাইলাম দে হুজুর এদিন দে, আঁর ব্যাগত আছে। এডে লেখেদ্দে সৈয়দনা ঈসা আলাইহিস সালাম, জলিলুল কদর পয়গম্বর, ইবা বলে এক ফাআরর মইধ্যে সফর গিয়ে। এডে হাজার হাজার ফাত্তরর ভিতর এক ফাত্তরে বলে রুহ টানের। ইয়ান সুন্দর দে সুন্দর ন, ডিমর মতো তেলতেইল্যা, একবারে দুধর মতো সাদা। তো সৈয়দনা ঈসা আলাইহিস সালামে হদ্দে, আল্লাহ, এই ফাত্তর ইয়ানে তো আঁর রুহ টানের, এত তাজ্জুব ফাত্তর কেনে থাইত ফারে? তা আল্লাহ হদ্দে, ঈসা, তুই উদ্দি দেহদ্দে যেডিল্লে তাজ্জুব, ভিতরে দেখিলে তো আরো তাজ্জুব অইবে। বড় গরি হও সুবহানাল্লাহ। হদ্দে আল্লাহ এক্কানা দেহো না, আল্লাহ এক্কানা ভিতরে দেহো। চাদ্দে ইয়ান আল্লাহর হুকুমে ঠাস গরি ফাড়ি গিয়ে, এর ভিতর সুন্দর বুজুর্গ উগ্গো, দাড়ি মুবারক সাদা, চুল মুবারক সাদা, মোরাকাবা মুশাহাদাত বই দে এডিল্লে বই আল্লাহর এবাদত গরের। তো ডান ঢাকদি দেখে দুগো আঙ্গুর গাছ, ফাত্তরর ভিতর, বাম ঢাকদি দুগো ফানির নাহার। তো ফুছার লইল দে, অনর ফরিচয় নাই, ফাইয়্যুম না যে। হদ্দে জি আঁই হযরত মুসা আলাইহিস সালামর উম্মত। সুবহানাল্লাহ। তে অনে এই ফাত্তরর ভিতর আজিয়া কত বছর এবাদত গইত্তে লাইগ্গন? হদ্দে 700 বছর এবাদত গরি। তো হদ্দে খোদা, রিয়া ছাড়া, আঁরা নমাজ ফইল্লে অত মনে মনে এক্কান খেয়াল আইয়ে দে, আঁরারে মাইনষে নমাজি হক, হজ গইল্লে আঁরারে হাজি হক, রোজা রাখিলে রোজাদার হক, এক্কান রিয়া আইয়ে সামান্য। কিন্তু ইবারে তো কেউ ন দেখে, ফাত্তরর ভিতর রিয়া ছাড়া, একটানা ফাখানা প্রস্রাব ছাড়া, ইবা যে 700 বছর এবাদত গইল্লো, ও খোদা, ইবাত্তুন বড় আর হনো আবেদ দুনিয়াত নাই বে আল্লাহ, বড় গরি হও সুবহান। তো হদ্দে ঈসা, ইয়ান ন হইয়ো। ইবাত্তুন হাবিল হাবিল আবেদ আছে। হদ্দে হডে খোদা? হদ্দে তুঁই যেত্তে দুনিয়াত্তুন আই ফেলাইবা, আর উগ্গা নবী যাইবো দে ইবা আঁর মাহবুব। ইবার নাম মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইবার উম্মত অলে এবাদত গরিবো দে, এর ভিতরে আঁই হতগুন বুজুর্গ রাইত রাখি। উগ্গা রাইতর নাম শবে বরাত, লাইলাতুল বরাত। এই রাইতর মইধ্যে এশার নামাজ ফরানর ফরে এই দুই রাকাত মাত্র, শুধু দুই রাকাত নফল নামাজ যদি আদায় গরে, আঁই দুই রাকাতর বদলাত 700 বছর এবাদত গইজ্জে যেদ্দিন সওয়াব দি, আঁর নবীর উম্মতরে দুই রাকাতর বদলাত এতাইন আঁই সওয়াব দি, বড় গরি হও। এতর বুজুর্গ রাইত ইবা নাই বুলি হদ্দে, তো ইন বেগ্গুন আমল চোর ন, ইন কি চোর? ইমান চোরও আছে, আমল চোরও আছে না? বেক নাই, নাই হদ্দে বেগ্গুন ইউনে, শবে বরাত নাই, এই মেরাজ নাই, কি নাম হয় যে, চাইরদিন্না নাই, চাল্লিশা নাই, ছায়ালুড়ি নাই, ছমাসি নাই, বছরি নাই, আরে, এই আল্লাহু রব্বি মুহাম্মদ নবী নাই, এই মানুষ কেন আছিল ভালা আছিল নাই, জানাজার ফরে মুনাজাত নাই, জানাজা সাইডে অনর কি নাম হয় তলকিন গরন নাই, কোরআন শরীফ ফরন নাই, এবারে নাই বেগ্গিন নাই হদ্দে, এই উনুরে মাথা উইদ্দা গরি চাইতে আর কিছু নাই। বেগ্গুন আমল চোর। ইমান চোরও আছে, আমল চোরও আছে। নাই কা ক্ষতি? ইন বেগ্গিন ইসলামর অলংকার। ইনর পিছনে এক্কান এক্কান দলিল আছে। চাইরদিন্নার দলিল হইতে হইলে 2 ঘন্টা হইয়ুম। চাল্লিশার দলিল দিয়ুম, ছায়ালুড়ির দলিল দিয়ুম, আল্লাহু রব্বি মুহাম্মদ নবীর দলিল দিয়ুম। মরণর ফরে মানুষ কেন আছিল, ভালা আছিল, ইনর দলিল দিয়ুম। এডিল্লে দলিল সুন্নি অলত্তে মজবুত আছে। আঁরা সুন্নি অলরে ইন্দি নাই নাই হতে হতে সুন্নিরে সরাই ফেলাই দিয়ে দুঃখ লাগদে। নাই কা, আছে দে ইক্কো যে যাইবে দে না, নাই দে ইক্কো যে যাইতে। মেজাইন্না বাড়িত যাইলে, ভাত নাই, যঅ গই, তঅ তো হাপ্পো। হনা হনা কান্দি দুয়ো ভাই উঠি। এতল্লাই হইদ্দি, হুঁশিয়ার অ, হুঁশিয়ার, হুঁশিয়ার অ। এই মাদ্রাসার ছাত্র ইউনরে এভাবে গঠন গরি ন তুলিলি, যুগে যুগে হাশেমি সাব গেইয়ে গই, আরেগ্গুয়া হাশেমি সাব উঢন ফরিবো। যুগে যুগে নঈমি সাব গেইয়ে গই, আরেগ্গুয়া নঈমি সাব উঢন ফরিবো। যুগে যুগে আল্লামা অসির রহমান সাব যাইবো গই, আরেগ্গুয়া আল্লামা অসির রহমান সাব উঢন ফরিবো। তই ইন হত্তুন উঢিবো? ইন মাদ্রাসাত্তুন উঢিবো দে না, না বিলির মাঝত্তুন উঢিবো দে? তে মাদ্রাসাত্তুন যদি উঢন ফরে, মাদ্রাসা ইন লাগিবো না ন লাগিবো? আঁরার বোরহান সাবে হইল যে, হদে আঁই ইন্দি যাইতে সময় ইউনিভার্সিটিত এই মাদ্রাসার ফঅল লাইন ধরি তিয়াইয়েরে হয় যে, সবসে অলা আলা, সবসে বা اپنے مولا کا پیارا ہمارا نبی، دونوں عالم کا سب سے যেদ্দুগুন সুন্নি আছে, বেগ্গুন গুরা গুরা নাবালক ফোয়ালে অর্থ ন বুঝিলেও, আঁরার নবী ভালা, এন হর না ন হর? আচ্ছা, আর হদুনে চামড়া লই টানাটানি গরে, ঘরে ঘরে চইল তুলে, ধান লাইয়েরে মাথার উঅর লই দুঁরে, বাজারত যাইয়েরে বাইন অলাত্তুন বাইন লই ফেলার, মুলো অলাত্তুন মুলো লই ফেলার। হায়, এহন নবীরে ভালা হইয়ে না? এহন নবীরে ভালা হইয়ে না? তঅ কেনে সুন্নি অল হুঁশিয়ার ন? তঅ কেনে সুন্নি অল হুঁশিয়ার ন? এহন আঁর নবীরে ভালা হইয়ে না? কেন নবীরে ভালা হঅন নাম কি মানা না? মা বাবরে ভালা হঅন কি মানা না? হ্যাঁ, ইতারাল্লাই মানা। ইতারা উস্তাদরেও ভালা ন হয়। ইতারা মরিবার সমত উস্তাদরে লাথি মারি, ফরমুরি মারি, জুতা মারি, এবারে যাহা ফাইজ্যে তাহা মারিয়েরে গেজা ফুরইয়ে। উস্তাদরে মারিয়েরে দুঁরইয়ে। ফীররে মারিয়েরে দুঁরইয়ে। যিনে উস্তাদরে মারে, ফীররে মারে, ইন ভালা হত্তুন হইবো? আঁরার হুজুর অলরে আঁরা ভালা হই। আঁরারে অনরা ভালা হইলে, আঁরার পরবর্তী ফল, আঁরারে যারা ভালা হর, ইতারারে ভালা হইলে ফিছদি আবার উডের, উডের না ন উডের? এতাল্লাই ভালা হঅন, ইয়ান সুন্নি অলর আকিদা। খারাপ খারাপ হঅন ন, ভালা হঅন ইয়ান সুন্নি অলর আকিদা। আর এতাল্লাই সুন্নি মাদ্রাসা ইন দরকার। সুন্নি মাদ্রাসা ইনর সাহায্য গরিলে জন্নত খরিদ গরিত ফারিবে। আঁর নবীয়ে হদে, আঁই আজিয়া বেহেস্ত বেইচ্চুম, হনে লইবে হঅ। দেখেদ্দে, জাইশুল উসরা, অর্থাৎ এই বছর তাবুকর যুদ্ধর বছর, এত বেশি অভাব অনটন অইয়ে যে, সাহাবা অলে বলে গাছর ফাতা ছিঁড়ি ছিঁড়ি খার, গাছর ফাতা ছিঁড়ি ছিঁড়ি খাইয়েরে ক্ষুধা নিবারণ গরের। হুজুরত্তু ফেট ফুইজ্যে। আতিকে জজবাত আইয়েরে সাহাবা অলর মজলিসত হদ্দে, আঁই আজিয়া বেহেস্ত বিক্রি গইজ্জুম, বেহেস্ত হনে লইবে হঅ। বেগ্গুনর আগদি আত তুলি ডাক দিয়ে দে সৈয়দনা ওসমান জিন্নুরাইনে, ও রসুল, আঁই অনত্তুন আজিয়া বেহেস্ত লইয়্যুম। বড় গরি হঅ, সুবহানাল্লাহ। কি দেওন ফরেদ্দে ইয়ান হঅ। হদে আঁরে 100 উট দেওন ফরিবো এবং 100 উট খাবাইবাল্লাই যেতিক্কিন সরু সামান লাগে, বেগ্গিন দেওন ফরিবো। হুজুর, আঁই দিয়ুম। হুজুরে চিন্তা গইল্লো দে 100 উট দিয়েরে অইতো ন। এহন ওসমানরে আর কিছু ন হর, অইন্য মিক্কা চাই হদ্দে, আঁই বেহেস্ত বিক্রি গইজ্জুম, হনে লইবা হঅ। এন হইতে আবার সৈয়দনা ওসমানে হদ্দে, নবী, আঁই লইয়্যুম দে বেহেস্ত আঁই। এন হইতে হদ্দে আর 100 উট দিয়ো, আবার 100 উটর লই সরু সামান দিয়ো। দি হুজুরে দেখেদ্দে 200 তো অইতো ন। হদ্দে আঁই আবার বেহেস্ত বিক্রি গইজ্জুম, হনে লইবা হঅ। এন হইতে সৈয়দনা ওসমানে আত তুলি হদ্দে, রসুল, আঁই বেহেস্ত বিক্রি কিন্নুম দে। এন হইতে হদ্দে আর 100 উট দিয়ো, এডার লই সরু সামান দিয়ো। বরাবর 300 উট, 300 উট সরু সামান যেত্তে দিয়ে, হদ্দে আইয়ো এবার সিনার লই বাজো, এই সিনা ইয়ানর লই বাজিলে জাহান্নাম হারাম অই যাইবো, জন্নত ওয়াজিব অইবো। আজিয়া তোঁয়ারে বেহেস্ত দিলাম, বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইয়া গাউসুল আজম দস্তগীর। নবী বেহেস্ত বিক্রি গরিবার ক্ষমতা আছে না না? ই দুনিয়া বেচা মুহাদ্দিস আছে, দুনিয়া বেচা উস্তাজুল উলামা। নবীত্তে বেহেস্ত বিক্রি গরিবার ক্ষমতা আছে না নাই? বেহেস্তর মালিক আল্লাহ, বেহেস্তর বন্টনকারী রসুল। والله يعطي وإنما أنا قاسم। হুজুর বেহেস্ত বিক্রি গরিত্তারে। তইলে এডিল্যা যেহন অভাবর টাইমত যেহেতু হুজুর তোয়াইয়্যি, সাহাবা অলে দিয়্যি, হনো হনো সময় রসুল বেহেস্তর বিক্রি গরিয়েরেও সাহাবা অলরে জুকাইয়্যি। তাই অনরারে হইতাম চাইদ্দে, এই যে মাদ্রাসা, ইয়ান দি চলের, হদুগুন এতিম অলে হার, হদুগুন এতিম অলে হার, এতিম অলরে ফরাদ্দে উস্তাদিনর হদুগুন টিয়া বেতন, ইয়ানত হনো সরকারি অনুদান ন আইয়্যে। তে অনরার ভিতরে এই যে সাম্যদি, জাকাত দিবেন, ফিতরা দিবেন, ইয়ান তো আছে। এককালীন দান, এককালীন দান। আঁই অনরার কাছে, হনো উগ্গা ব্যক্তির কাছে আঁই হইয়ুম যে, ওবা, অনরার এতিমখানাত এক মাসে ক বস্তা চইল লাগে? চাইর বস্তা। তইলে 12 মাসে লাগবে দে 4 12 48 বস্তা। এই চঅ, দুশমনে রসুল অলে চাকতাইত্তুন ট্রাক ভরি ভরি ফাঠার দে, ট্রাক ভরি ভরি। আর আঁরা সুন্নি অলত্তু খুঁজিলে ন ফাই। এই যে 48 বস্তা চইল, অনে এক দিন ইকা দিতেন, ফতি মাসে মাসে ফাঠাইবেন দে, এডিল্যা ধনী ব্যক্তি এডে মাঠর মইধ্যে নাই? চাই অনে যদি হন, হুজুর, আঁইও আশা গইজ্জি, অনে একর হতা হইয়ুন যে, এতিম অলরে যদি এক বছর অন্তত পক্ষে চইল্যো নাই একা দিত্তারি, আল্লায় যদি চায় আঁরে কি বেহেস্ত দিত ন ফারে না? ফারে না ন ফারে? চাই হনো উগ্গা ব্যক্তি, বেগ্গুনর আগদি, উস্তাজুল উলামার সামনে, আলেম উলামার সামনে, হনো উগ্গা ব্যক্তি যদি হঅ, হুজুর, এক বছরর চইল্যুন আঁই দিয়ুম, অনে আঁর হইলজার টুরা মা বাপ দুনুয়ারে, তারা যেতিক্কিন কোরআন শরীফ ফরিবো, যেতিক্কিন তারা দোয়া দরুদ ফরিবো, বেগ্গিনর সওয়াব আঁর হইলজার টুরা মা বাফর রুহর উঅরে দিবো নি হঅ। এডিল্যা গরিয়েরে যদি অনে মান্নত গরন মা বাফর লাই, তই বলে মা বাফে যেতিক্কিন সওয়াবর মালিক, এ দিয়ইন্যে দান গইজ্জে দে ইবাও এতিক্কিন সওয়াবর মালিক। উগ্গা ভাইয়ে হইবে না যে হুজুর ইনশাআল্লাহ এক বছরর চইল 50 বস্তা বা 48 বস্তা আঁই দিয়ুম। এডিল্যা উগ্গা ধনী ব্যক্তি আত তুলিত ফারিবে না হনো? যদি খামাখা ইয়ান বড় অইয়ে দে অয়, অদ্দক গরি ভাগ গরি লঅ। হুজুর আঁই 25 বস্তা দিয়ুম। একজন যদি আত তুলি এইল্যা হইয়ে দে অয়, তইলে আরেকজন দেবেন দনর ফাশাফাশি আই গিয়ে। চাই সুন্নি অলে যে মহব্বত গরন, দ্বীনরে মহব্বত গরন, ধর্মরে মহব্বত গরন। তইলে অনর ইয়ানর দ্বারায় অনর হলিজার টুকুরা মা বাপ জন্নতি অইবো। বড় গরি হঅ সুবহানাল্লাহ। অইবো দে, এই চন, ইয়ান আঁই দলিল দি। অনে মোমেন, অনে মারা গেলেন, অনে মারা যনর ফরে কবরর মইধ্যে প্রশ্ন যেত্তে ফাঁস গইজ্জো, অনে কবরত প্রশ্ন গইজ্জে দিন যেত্তে ফাঁস গইজ্জো, উয়ারে উয়ারে ফেরেশতা অলে আইয়েরে বলে, অনর কবর ইবারে 70 যিরাআ, 70 গজ মোটা গরি ফেলিবো, বড় গরি হঅ সুবহানাল্লাহ। হ গজ মোটা গরিবো দে? 70 গজ। আরেক দল ফেরেশতা আইয়েরে হইবো দে, ইয়াফরুশুনা মিনাল জান্নাহ, জন্নতর বিছানা গরি দিবো, জন্নতর বিছানা। তার মানি জন্নত যেডিল্যা, কবরর তলা এডিল্যা। আরেক দল আইয়েরে ইয়ালবিসুনা মিনাল জান্নাহ, জন্নতর পোশাক পরিধান গরাই দিবো। আরেক দল আইয়েরে বাবানে মাফতুহানে মিনাল জান্নাহ, বেহেস্তত্তুন দিয়ান দরজা খুলি দিবো। এক দুঁরে বেহেস্তত, এক দুঁরে কবরত। বুঝিত ফাইত্তা ন দে কবর হুন্ন, বেহেস্ত হুন্ন। আল্লায় এই দানবীর অলরে, ইমানদার অলর বেহেস্ত কবররে ফইজ্জন্ত গরি দিবো। শেষ প্রান্তে আখেরি বেহেস্ত ফাইবো দে ইয়ান ছাড়া দানবীর অল দান গরিয়েরে কবর ফইজ্জন্ত বেহেস্ত গরি ফেলাইত ফারিবে, বড় গরি হঅ সুবহানাল্লাহ। আজিয়া ফুজিরে বেয়াগ্গিন দি যাইবে, কোটি কোটি দৌলত। অনে কবরত যাইলে মাত্তর জন্নতর শুভের লাই এডিল্যা মাঝে মইধ্যে এতিমখানাত আত তোলন ফরে। হনো ব্যক্তি 25 বস্তা চইল দিন তাইলে আত তোলো, আঁই অন্তরত্তুন নারায়ে তকবীর দিম অন্তরত্তুন। হইয়ুম, হইয়ুম। আবার যান চাই এক্কানা গরি আত তুলিবা না, 25 বস্তা চইল দিন ন ফাইয়ুম, 25 বস্তা। তা আচ্ছা আইয়ুম, আঁই ফাঁচ জনরে ভাগ গরি দিম। 10 বস্তার লাই আত তোলো চাই, মা বাফর হইলজা, মা বাফর রুহর উঅরে দিবাল্লাই, মা বাফর। অনে সওয়াব যেতিন, মা বাফও এতিন। আর হুজুর, আঁর মা বাফ আঁরে বউত দৌলত দি গিয়ে। হবরর মইধ্যে হন অবস্থাত আছে ন জানি। হুজুর, আঁই আঁর মা বাফর হবর জন্নত অইবেল্লাই, হুজুর, আঁই 10 বস্তা দিয়ুম। চাই আত তুলি, উগ্গা মাত্তে ন হইবেন। উগ্গা ব্যক্তি ন ফাইয়ুম, আঁই 10 বস্তা চইল দিয়ুম নে। এক মাসে উগ্গা উগ্গা দিবেন নে, এক্কেবার 10 টাকা দিতেন। চাই উগ্গা ব্যক্তি এক্কান আত তুলিবেন নে হনো? একজন ব্যক্তি, 10 বস্তা চইল দিয়ুম নে একজন ব্যক্তি, এক্কান আত তুলিবেন নে হনো? মাশাআল্লাহ, মাশাআল্লাহ। থিয়াই থাকো, অনর নাম কি হঅ? কি নাম? জনাব মোহাম্মদ ইসমাইল। অনরা লেখিবেন, ইবার নাম ঠিকানা। জনাব মোহাম্মদ ইসমাইল, কলিজার টুকরা মা বাফর প্রেমত বরাবর 10 বস্তা চাউল। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইয়া গাউসুল আজম দস্তগীর। জিন্দাবাদ। আল্লাহ আঁর ভাইয়র দান কবুল গরো। আল্লাহ আঁর ভাইয়র দান কবুল গরো। আশার বাগানত ফুল ফুটাই দও। ধন দৌলতে বাড়াই দও। আল্লাহ ভিডায় বাড়িয়ে সোনার ঘর সোনার বাড়ি গরো। কলিজার টুকরা মা বাফর কবররে জন্নতে পরিণত গরো। আরেগ্গা ভাই ফাইয়ুম না? 10 বস্তা চইল দিয়ুম নে আরেগ্গা ভাই। ইবার পাশে আরেগ্গা ভাই। এই তো মাশাআল্লাহ। ইবার নাম কি? আঁর ভাই, ইবার নাম কি? জনাব মোহাম্মদ, অনে বইয়ো না এখন। জনাব মোহাম্মদ ফরিদ, একেবারে 10 বস্তা চাউল। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, জনাব মোহাম্মদ ফরিদ সাহেব। আল্লাহ ভাইয়র দান কবুল গরো, হন নিয়ত দি পুরা গরো, হায়াতে তৈয়বা দান গরো, কলিজার টুকরা মা বাফরে জন্নতি গরো। আল্লাহ রে, ভাইয়রে কেদ্দল্লি স্বর্ণ গরি দও, গাড়ি ঘোড়ার অ্যাক্সিডেন্টত্তুন ভাইয়ানরে হেফাজত গরো।